రైస్ ఏంటి దక్కది? చికెన్. చికెనా? చికెన్. చికెన్. పప్పు. రసం. మజ్జిగ. ఫిష్ కర్రీ. బోటి. వెజ్ కర్రీ. బీరకాయ కూర. అంటే రోజు ఒకటే ఉంటుందా వేరే వేరే ఉంటుంది? రోజు బెండకాయ, దొండకాయ, టమాటా మిర్చి. పెట్టినప్పుడు నాకు లింక్ పంపిస్తా. చెప్పడానికి కూడా ఛాన్స్ ఉంటుంది. ఎట్లుందనా? బాగుంది. మీరు ఏమి వేసుకున్నారు? ఏం కూర అన్న? తలకాయ కూర, చికెన్. చికెన్ ఎట్లుంది? బాగుంది, సూపర్గా ఉంది. ఎప్పుడు ఎక్కతానికి వస్తాం, బాగుంటుంది. రావాల్సిన ఎక్కతానికి రావచ్చు, బాగుంటుంది. మీరేం వేసుకున్నారన్నా? మీరేం తింటున్నారు? చేప కూర అన్న. తలకాయ బాగుందా? బాగుందన్నా. మీరన్నా? బోటి. 20 కిలోల రైస్ వేస్తాం, 5 కిలోల చికెన్, 5 కిలోల బోటి, ఒక గుడ్డ ట్రై 30 గుడ్లు, 3 చేప 3 కిలోలు, పప్పు, రసం, టమాటా పచ్చడి. వెజ్ కర్రీలో రోజు ఒకటి, అది దొండకాయ, బెండకాయ కానీ, వంకాయ కానీ, క్యాబేజ్ కానీ. చికెన్ కర్రీ రోజు ఉండవా? చేప కర్ర, చికెన్ రోజు ఉండవా? ఇంకా డైలీ తలకాయ ఉంటుంది. ఈ అన్నిట్లో కొద్ది వెరైటీ ఏంటంటే చల్లటి వాటర్ పోయాలి ఎండాకాలం. అవి చల్లగున్నాయలు వేసి చూసి మనం మంచిగా ఇంకా చల్లగా చేసి పోయాలి. ఎండాకాలం తిరిగి వస్తుంటారు ప్రతి ఒక్కరు. ఎంతో చల్లగా వస్తే అంత తలుచుకుంటారు వాళ్ళు. ఏదో వస్తున్నాయి కదా డబ్బులు అని ఈరోజు అనుకుని రేపు వదిలేసేది కాదు. పర్మనెంట్గా మనం బతికేసుకొని వాటర్ మంచిగా పెట్టాలి. ఎంతమంది వస్తారు అక్క రోజుకి? వస్తారు 100-150. 100-150. టైమింగ్స్ ఏందక్క? టైమింగ్ 11 నుండి 5 వరకు ఉంటుంది. అంటే ఎక్కువ కొందు ఎలా తెస్తున్నా కదా కొంచెం అంత
మీకు పప్పా చికెన్ అన్నా కదా ఇంకోటి చికెన్ రైస్ పార్సల్ చేయడానికి మాకు ఇద్దరికి లంచ్ మాకు 3 ఇచ్చే కదా. ఉన్నాయి ఖాళీ అదంతా మీకు లేదమ్మా కడుపుంటే మళ్ళీ వేసుకోవద్దు ప్లేట్ కావాలా? ఇగో వెజ్ ఎవరికి భయ్యా అంతే లెక్క నన్ను వాళ్ళే ఇప్పుడు బండిలో పైసలు ఉన్నారు విమానం కూడా ఫోన్ పెట్టుకున్నారు. అన్ని పైపులు ఉన్నాయి. ఈ మూలకి ఇలా ముందు అంటుంది అవును తిరిగిపోవాలి. రైస్ పట్టాలా రైస్ मेरे को एक बोटी एक दाल में गोटिया दम क्या पाई राइस ఓన్లీ కర్రీ అన్న కంపేనమ్మా వెజ్ కర్రీ అన్న
ఇక్కడ ఉంది చూడండి. ఇక్కడే